有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。這條路𠊎行愛行，𠊎需要你來做伴。牽𠊎个手，𠊎个主啊，請你莫離開𠊎。有時𠊎會驚，有時毋知仰般行，有時恁像聽毋著若个聲。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。牽𠊎个手，請你佮𠊎做伴，分𠊎个腳步有穩有定，行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。行到若个面前，聽著若个聲，佮𠊎講，接來𠊎細義。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎行，自家个生命係上帝分个機會，生在世上裡，自家愛來侍奉上帝。上帝分自家機會，自家愛好好來用自家个生命，一定愛來造福。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哦，上帝，𠊎生命交分你，管𠊎還健康在世上裡，有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。有一日𠊎無本事，上帝喊𠊎轉去，𠊎个生命一定變福了。哈利路亞！Shalom，大家好，弟兄姊妹。來，上帝自家祝福來到你心中。阿們。來，將弟兄姊妹自家企起來。來，自家佮自家弟兄姊妹左片、正片，講一下，耶穌上帝恁惜你。呀，來到這自家有快樂个心，阿們。阿們。自家來讚美，自家來敬拜自家上帝，阿們。阿們。自家來拍手分自家耶穌上帝，哈利路亞！耶穌上帝惜全世界人，阿們。愛有一條心。 阿門。 自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人， 自家客家人， 自家客家人也愛有一條心。自家客家人愛惜別人，自家客家人愛一心傳福音。上帝也惜自家客家人， 上帝也惜自家客家人。 上帝也惜自家客家人， 上帝祝福全世界人。 上帝祝福全世界人。 哈利路亞！耶穌上帝祝福全世界人，阿門。好，自家講，自家弟兄姊妹聽，上帝祝福你。呀，自家做開心个人，上帝祝福自家。呀，自家開開心心來接耶穌上帝，阿門。 阿門。 自家來接主耶穌上帝。自家來榮耀耶穌名字。 係自家个上帝。 主耶穌就係上帝，主耶穌就係上帝，耶穌，耶穌，耶穌个名字。 自家來接耶穌上帝。你慢慢坐轉去。哈利路亞！𠊎相信，愛麼个事情發生都好，耶穌上帝有佮自家同在。阿門。自家个信心對耶穌上帝增加強。哈利路亞！自家準備自家个心，自家來真个敬拜自家上帝。愛麼个事情發生都好，自家記得上帝有佮自家同在。 愛麼个發生來臨，就在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎 裡。愛麼个事情發生？ 愛麼个發生來臨，就在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語，分𠊎有得救，無有何毋可能。在若面前，耶穌上帝，𠊎兜相信你。若个話語，醫好𠊎兜裡。若个話語，分𠊎有得救，無有何毋可能。在若面前，耶穌上帝，𠊎兜相信你。愛麼个發生來臨，就在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在𠊎兜裡。若个話語，醫好𠊎兜裡。若个話語，分𠊎有得救，無有講毋可能。在若面前，耶讚。哈利路亞，哈利路亞，哈利路亞。𠊎兜帶一條信心來，來到主耶穌个面前。哈利路亞！𠊎兜相信你，耶穌，神蹟一定會發生。哈利路亞！耶穌上帝，耶穌上帝，𠊎兜恁需要你，伸出若个奇妙个手，醫治𠊎兜儕，摸出𠊎兜个病。哈利路亞！恢復𠊎兜儕。哈利路亞！耶穌上帝！哈利路亞！摸出𠊎兜，摸出𠊎兜，神蹟發生，神蹟發生，今當晝，𠊎兜相信，發病个得到好，發病个得到醫治。上帝拔出若奇妙个手出來，摸出若anak發病个，今當晝，哪儕有發病个，若手放个心肝去，若个正手放个心肝去，左手擎䟘來，𠊎俚台頂禱告分你兜，自家討上帝个神蹟，上帝耶穌基督，你看若anak个手，若左手擎䟘，表示佢求你，正手裡放心肝，表示佢交託若个生命在若个手中。今當晝，主耶穌看若个anak，醫治佢，發病个，得到身體健康，摸出，摸出，全部个病，該个病砍開，砍開。哦，神蹟發生，心中裡有病，有發氣，吐血，散血，透過若个鞭傷，攏總个病，吐血，腳飛起來，行路，有力，強壯个力，行路，攏總若个筋骨，千萬，若个筋，行血，千萬，耶穌基督个名，耶穌基督个名，醫治你，耶穌醫治你，摸出，摸出，哦，砍開若个病，砍開若个病，拔出若奇妙个手中，將該个病拆走个，祝福攏總身體健康。主耶穌看，主耶穌看若个手，主耶穌有看你，主耶穌有摸出若病，主耶穌有醫治若病。這下神蹟發生，神蹟發生，發病个得到身體健康，發病个得到身體健康。哦，𠊎兜相信，神蹟已經發生，神蹟已經發生。哦，主耶穌，你看，有兜來無信仰个，主耶穌醫治佢，主耶穌拔出這奇妙个手中，摸出，看這病，分佢有力，身體弱得到強壯，身體發病得到健康，得到健康。神蹟發生分若子女。哦，上帝來看你，上帝來摸出你，聖靈行前若个身邊，醫治若个病，將若病趕走，將若个病消滅，透過若个鞭傷，若个病好。在耶穌基督名，在耶穌基督名。哦，拉巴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 ，西卡拉巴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 ，西拉咧咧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 ，伊那瑪拉亞那瑪桑那亞拉布，哈利路亞，哈利路亞，伊那瑪拉亞那瑪桑那亞拉布，哈利路亞，哦，拉巴拉亞拉巴拉亞那瑪西。哈利路亞，哈利路亞！感謝若个神蹟，感謝你主耶穌，感謝若个恩典，感謝若个醫治，感謝若个能力，醫治𠊎兜儕。哈利 𠊎相信，從這下，你兜得到上帝个福氣，最好个恩典充滿在你心中。這个病已經上帝个你趕走，在耶穌基督名。麼个病都好，佢能夠醫治你。 阿們。 透過佢个鞭傷，攏總得福， 阿們。 攏總得最好个恩典。 阿們。 感謝你，主耶穌。今日當𠊎兜會聽你个話語，聖靈膏抹攏總你个子女，膏抹你个僕人傳你个話，使到𠊎兜齊齊得你个福氣。 阿們。 得到你个福氣，𠊎兜愛做出上帝个福氣分人人好得。在耶穌基督名，𠊎兜感恩，𠊎兜禱告，相信儕齊齊來講，阿們。哈利路亞！哈利路亞！耶穌惜𠊎，耶穌厲害，耶穌必全能。哈利路亞！朋友坐這勢講，若隔壁背後的，主耶穌醫治你。阿們，請坐。大平安，Shalom，大家好，當然大家好，來到這，阿們。𠊎相信上帝惜自家兜儕，阿們。聖經講啊，上帝選自家，這个世間吂造出，上帝先選兄弟姊妹佮𠊎。阿們。佢決定自家做佢个anak，自家吂有出世，佢已經決定了，自家sama做佢个anak，佢選自家，上帝毋識選錯，阿們。今當晝，兄弟姊妹有這坐到，都係上帝選自家。阿們。本來自家每隻人都跌落罪惡个人，都係定處罰个人，都係定死罪个人，都係定落地獄个人。但係上帝選自家，佢惜自家，佢死為自家，哪儕相信佢儕，得到永久个生命。阿們。Makanya不所以，自家來尋上帝，自家來尋聖堂，毋係講來單淨得佢个身體壞忒發病得到好，哦，頭路毋好得到上帝開路，祝福自家多多錢，毋係加第一，第一自家愛得到永久个生命，自家愛轉到天家。自家愛得千萬个，有麼个用？自家發到病，禱告得到好，tapi自家無一條心信佢，信心無紮穩，日後自家離開這世間，自家送落跌落地獄定處罰，有麼个用？講若隔壁的定死無用。阿們。係講醫治自家个病，上帝耶穌基督十分貴。愛一條心來相信佢，都係毋係恁貴。但係呢，攏總人世間裡歇到，愛看一隻真理，目的正愛信這儕。𠊎愛講兄弟姊妹聽，在基督徒，在上帝耶穌基督裡底，先信正看。阿們。毋係先看正信。阿們。上帝个理都愛先信，先一隻信心對佢，正來看，正顯出來。阿們。Makanya自家一定愛得到千萬个，因為每隻人歇到在世間裡底，幾十年光景，自家有出世，有轉世，makanya自家愛得到永久，得到上帝个拯救。阿們。Makanya自家上下，人生恁真係世間裡底，自家兩個問兄弟姊妹，你啊自家愛去一個地方，或者自家愛去巴生，啊，你兜先夠用去巴生，坐个飛機坤甸飛啊去，自家係坐飛機去會順順去到嗎？係間，飛機轉去忒時間，自家會壓時間。但係有delay有轉去，會等到昏昏，等到發壓上下，係無呢？自家慢慢先去到係。但係兄弟姊妹，𠊎問你兜，你兜坐到自家个信心對主耶穌，自家係一條心愛轉到天家嗎？係kan？但係自家發到病恬恬禱告，愛醫治𠊎好，吂好勢，吂好勢。係毋係自家你困等你飛機，吂吂去到飛機，忒慢自家罵死。但係自家發到病，食了路个過愛轉天家，但係自家吂係，吂敢接這个日子。哈哈，𠊎問兄弟姊妹，愛記得，發到病，上帝允許自家發病，經過生死發病，自家會轉天家，家姐一條路分自家轉到安。阿門。時間面該攏總人睡目睡煞下走忒，係無呢？各儕各儕个方式，從世間裡愛轉到天家。阿門。哈利路亞！Makanya毋好驚，自家了搭飛機去巴生樣，飛機無忒慢啊，慢慢順順去到啊，自家乜順順去到天家。Makanya愛掌好自家个信心，揸穩自家个信心，毋好退步自家个信心，毋好搖動自家个信心。哈利路亞！講若隔壁个，信心愛堅強。阿門。但係自家愛信心對耶穌，因為佢死了為自家。自家人攏總都愛等處罰个人，愛等上落地獄个人。因為但係呢，在羅馬書恁樣講到，從一隻人做罪，攏總人變成跌落罪，係哪儕？第一隻人亞當，亞當。亞當佮夏娃恁多。啊，從一隻人，但係佢會跌落罪，話毋聽，毋順服上帝个命令。Makanya自家做上帝个anak，愛順服佢个命令。阿門。講若隔壁，佢毋好話毋聽。阿門。哈利路亞！這个聖經講在羅馬書5第12，因為像罪落了世間，從一隻人个來个，這人跌落罪，都係跌到死亡啊！這个死亡，這个罪，發出且就全下世間人，也你攏總人都跌落罪。但係攏總人跌落罪，罪打過，打過个來，全下都變有罪了。從下自家單儕做來个罪。Makanya上帝來到世間，佢就愛解決自家个罪，佢毋係解決自家个病痛，佮hadiah病痛，神蹟hadiah得獎个。佢愛解決自家个罪，因為這个罪無一隻人能夠解決。自家做好心，自家修這修那，加加加，這這這，麼个毋曉救自家來出忒自家个罪。單淨个上帝來到世間，變人，無罪个人，死在十字架，佮自家換，自家个罪正能夠分佢出忒。阿門。毋係用自家去修道來个，毋係用自家做好心來个，也你毋係做好心，哦，一定愛做好。上帝anak愛做好，上帝anak愛有隻罪過个心，愛有隻原諒个心。罪過人个心、原諒个心、做好个心，該就表示自家顯出上帝个愛在自家个心中裡底。阿門。自家做出个好，攏總好，在上帝个眼中，正有價值寶，正強。上帝講，因為自家个罪分佢贖忒了，自家个罪分佢免費忒了。阿門。哈利路亞！啊，𠊎相信自家得一最好个呀。透過一隻人，攏總人跌落罪，佢講啊。啊，第二個，透過一隻人順服上帝个命令，攏總人變對个人。係哪儕這人？這人對上帝佢自家个靈來到世間，安到耶穌，順服死到在十字架，無反對半滴。佢做人之時來到世間，100%人，佢無好用佢个能力，天家个能力，用佢全權上帝个力，在世間裡底，佢用人个力，像自家一樣變人，在世間裡，佮自家換自家个痛苦，換自家个罪，佢死在十字架，吊上十字架，正能夠換自家。佢無罪个人，也無用佢全能上帝个力量，在吊在十字架，用100%人吊在十字架，beda到，分別到佢無罪。死在十字架，正能夠擔自家人个罪。係哪儕相信耶穌基督上帝，自家得到永久个生命，自家个罪分佢赦免忒，自家个罪分佢原諒忒，自家得勝个人。信了佢，扎穩穩這个信心，一定毋好退步。阿們。因為上帝正愛救自家，makanya佢上帝威風个上帝，變謙卑來到世間，變人，分人抽查，分人嫌，分人潑水，分人打馬鞭，分人摔忒臉，摔到出血出血，吊上十字架，一滴反對都無，因為順服天阿爸。順服到出尾。但係佢順服，因為到你，講若隔壁聽，因為到你，耶穌順服到十字架死。阿們。哈利路亞。Jadi透過一隻人順服到出尾，攏總人相信佢儕，得到對个人，得到毋會錯了，毋會有被到罪了，得救。阿們。耶穌順服死在十字架，為了你，講若隔壁聽，為了自家。阿們。哈利路亞。但係佢仰仔啊？因為佢个愛十分大，透過這最好个佢个恩典分自家。毋係自家做來个，毋係自家用自家聰明智慧尋來个來得救，從主耶穌个來个，透過佢恁大个愛，透過佢恁大个恩典，充滿落分人類，哪儕打開心，信任接受个，得到這个恩典。阿們。哈利路亞。透過佢个恩典，透過佢个好心，透過佢个全下个交手分上帝个順服个，自家每一人得到這个得救。阿們。Efesus 1第7，以弗所書1第7節恁樣講，Efesus 1第7恁樣講到。因為到在耶穌內中，透過佢个血，自家得到佢贖，贖自家。阿們。贖麼个？也係都原諒自家个罪，贖自家个罪，透過个耶穌个寶血，贖自家兜儕个罪。呀，因為到佢个恩典十分大。呀，1哥林多6:20。Jadi makanya自家得到最好个恩典。1哥林多6:20，你試看啊。因為自家已經還清了，還清了，無utang了。一滴utang無，但係哪儕還？耶穌還。用麼个還？用佢个生命，用佢个寶血還自家个罪。Makanya講若隔壁聽，毋好凶。本來自家愛定受苦个，本來自家愛定處罰个。耶穌還忒贖自家，還清，一滴無utang。佢个生命贖自家，佢个寶血流下贖自家，使到自家得到永久个生命。阿們。哦，係毋係耶穌來到世間，係毋係上帝來到世間出世，自家死路一條。好彩自家个上帝，造自家个上帝，佢个愛十分大對自家人類，佢謙卑愛順服來到世間，順服死在十字架，使到每隻人類相信佢、接受佢、信心對佢，得到這个恩典，得到這个拯救，拍手分自家个主耶穌。1Ephesus第3，因為到上帝選自家，決定自家，分自家有一个位在天堂个地呀。你看啊，哦，榮耀天父在耶穌基督名，已經佢分了自家攏總天堂頂个福氣。天堂頂个福氣，毋係阿冷阿冷个福氣。天堂頂个福氣，攏總平安快樂个福氣。世間裡个福氣，有兜愁个福氣，有兜苦難个福氣，有兜流淚个福氣。天堂頂个福氣，攏總快樂，攏總得到喜樂个福氣。充滿落分自家人。呀，makanya自家信主耶穌，最得最好个福氣。阿門。哈利路亞。佢个第4節恁樣講到，因為到在耶穌个方面，佢選自家，這世間吂造出佢選自家，使到自家清淨在上帝个面前。Makanya自家信了主个人，毋好亂來在世間裡行道。毋好騙騙殺殺，毋好做賊，毋好花花殺殺，毋好做上帝毋合意个。攏總自家个生活中，愛榮耀上帝。𠊎問兄弟姊妹，自家有細貨，攏總有孫有細貨，出去做神神鬼鬼，係無賣到自家个老人無？係kan? Makanya自家教吧，自家細貨，無樣做，無樣做，做自家屋下个規矩kan。上帝愛自家做對个路，毋好出去做無食个，愛做到有上帝个人來，出去做有隻愛，有隻平安分人，來互相tolong人，幫助人，分人快樂，毋係分人痛苦。阿門。上帝个anak愛做福氣分人得。拍手分自家个上帝。Makanya𠊎講兄弟姊妹，但這世間裡歇到，每隻人有苦難，有苦楚，每有人有發病，有人發病𠊎恁久好，有人一下子好，毋好灰心。因為自家个上帝知自家發病，佢毋係講毋知。有个時間準時，佢會幫助自家，佢會醫治自家，因為佢毋係放忒自家單儕在世間裡行路，時常佮自家同在。阿門。哪儕相信上帝佮自家同在？哦，哈利路亞！Luar biasa，特別慶上帝呀！你看這个Efesus 2第6節，Efesus 2第6節，在耶穌基督已經分自家復活，分自家一个位，佮耶穌共下在天堂。阿門。哪儕信耶穌，儕有天家。哪儕信耶穌，儕有天堂。因為這聖經講自家知，自家个分自家一个位所，佮佢共下在天家个地，這个聖經寫出。阿門。Makanya自家，哦，自家有這標準个位，這標準个天堂好去，因為哪儕信佢儕，佢个聖經講，佮佢共一下在天家个地。阿門。哈利路亞！攏總這都係上帝个恩典，毋係自家強做來个，毋係自家尋來个，毋係自家單儕爬來个。上帝个恩典，當自家跌落罪之時，自家吂信任佢之時，佢做了分自家了，佢已經死了分自家了。2000零年前，佢都下了世間，做人死在十字架，死了分全下人了。成日有兜人講，耶穌正2000零年前，自家个唐人也歷史5000年。𠊎講兄弟姊妹聽，該耶穌來世間2000零年前，佢吂來世間幾千年，你背後裡个上帝，造這个天地，造攏總帶一班人來養出耶穌變救主。你幾千年在裡底，從你造這个世間裡底，造到佢裡底，搬到𠊎裡講，日後，有一隻救主，和平拯救，來到世間裡底，贖自家人，就係耶穌。本來佢來到世間2000零年前，但係上帝永久都有了。佢永久有，從頭到尾有佢。Makanya信主耶穌个人，毋使驚自家个前途，毋使驚自家个前面，一定得到最好个恩典。因為耶穌有從裡底開始有佢，到前面永遠有佢。阿門。從頭到尾有佢，有麼好驚自家做佢anak？最重要自家个信心毋好弱。哈利路亞！阿門。這Efesus第8樣人講到，因為到攏總都係上帝个恩典，毋係自家尋來，毋係自家做來个，自家得救，都係上帝个恩典呀。第9節，毋係你做來个，呀，毋係你做來个，毋好凶，佢講，啊，ini bukan hasil pekerjaanmu，pekerjaan个毋係自家做來个啊，毋係自家尋來，毋係自家做來，毋係自家強，攏總上帝个來个，自家得救上帝个來个，自家得平安上帝个來个，今晡日自家曉食飯都係上帝个來个。自家曉尞，曉睡目，都係上帝个來个。係無呢？你試看自家一隻人生下，多多錢个人啊，啥个毋曉睡目啊？幾多淒涼，幾多凄苦。該買隻飯啊，該街路个睡到，都係上帝个恩典。雖然佢吂識上帝，tapi佢睡到咳咳滾，好睡。有兜人有錢，毋曉睡，煩惱，枕頭裡放緊藥，食安眠藥，還毋曉睡，輸該買隻飯，該路个天用个水毛嘟嘟，日頭陽燒燒，佢盡好睡，戴一隻笠嫲，睡到天光。攏總都係上帝个恩典。阿們。Makanya自家个上帝，自家得到最好个恩典。上帝無喊自家買隻个睡目。自家到親密个佢，佢分自家平安，分自家快樂，始終自家曉睡。阿們。Makanya佢个聖經講，毋好愁你韶早食麼，著麼，飲麼，用麼，攏總這人民世間裡尋个。但係上帝講，自家最先尋下佢个真理來。佢个真理就係上帝个話語，尋下上帝來，自家得到攏總，自家尋个，愛食、愛飲、愛著个，佢加分自家。Masa上帝造自家个腳，無分自家著鞋？Masa佢分你牙齒，無分你牙刷好刷牙？係無呢？都係人毋好懶尸。係無呢？對嗎？Masa上帝造自家就無身佢無做無衫褲分自家？當之時這个以色列人埃及个出啊，落到沙漠啊，40年當中啊，衫褲無換，鞋無換，𠊎搦佢个鞋細細著去，40年到佢變老人，佢鞋還會著會合，berarti佢鞋會大个。佢衫褲毋會沒个，毋會爛个。聖經講衫褲毋識換間，鞋毋識換間，因為在沙漠肚，啊，該沙漠賣鞋店个，jadi無賣鞋，啊，也無賣雞飯，上帝寄鳥分佢食。無賣衫褲个地，沙漠个地。若个老妹無該賣衫褲，但係上帝照顧，佢个衫褲毋會爛，毋會臭。臭毋知哦，敢臭哦？也毋會爛忒，毋會沒忒。因為有些人恁樣恁臭臊咯。鞋無爛个盡猛想，但係个人樣啊，出世放樣个鞋細細雙个，个人大講个鞋無換，berarti个鞋有生性，係無呢？啊，兄弟姊妹愛在沙漠嗎？毋係喊你真正个沙漠个地，𠊎个意思有生死，沙漠kan屬於生死問題，有生死有問題，毋好煩，毋好驚，有上帝照顧，有上帝看顧，有上帝同在。以色列人在沙漠，上帝照顧佢，鞋佢衫褲佢食。Berarti自家有生死有問題，上帝有个照顧，佢有个看顧，毋識放啊兄弟姊妹，拍手分自家上帝。阿們，哈利路亞。Jadi頭先講个經，這下𠊎講兄弟姊妹聽，有三步，啊，到三樣，自家愛揸穩穩。自家看一段聖經。歌羅西書1:23。在歌羅西書1:23。Sebab itu kamu harus bertekun. Bertekun自家愛用功，愛勤。Ya，愛用功，愛勤，勤麼个？勤搣自家个信心強。用功自家个信心愛強。仰般人勤个用功，搣自家个信心強？愛多多聽上帝个話語，多多會眾，多多聚會，多多思想上帝个話語，愛用功搣自家个信心強。使到自家个信心越來越強，麼个生死世間裡底來到自家个面前，問題來到面前，痛苦來到面前，自家信心強，自家个毋會搖動，自家曉前進，佮上帝共下，到出尾，拍手分自家主耶穌。阿們。這裡自家用功勤勤來，放自家个信心越來越強，越來越穩。仰般人正會越穩，仰般人正會越強？多多思想上帝个話語，多多聽上帝个話語，多多來聚會。講一個白啲，毋好懶尸啊！啊，毋好一直攤啊痛講毋會來了。Justru你攤啊一直痛，你來一直上帝做神蹟分你。阿們。哈利路亞。上帝實在看自家个心吧，認識个啫，佢看穿自家个心。你係真正來聚會，也係毋係真正來聚會，佢知知。Makanya毋好做搞在上帝个面前。阿們。自家一條心，愛佢个心，榮耀佢个心。阿們。真正渴慕對佢个心。上帝惜自家。哈利路亞！接下來teguh, tetap teguh，本本愛強，毋好搖動。第二，自家个心愛放強。頭先做做自家，第一个自家个信心愛放強。第二个講自家个心愛放強。心弱，自家會灰心；心中裡弱，自家無辦法；心中裡弱，自家發火；心中裡弱，自家頭那都累累。Makanya心中愛強，心強石穿，心穿石穿，你講个。Makanya心中裡愛強，自家來上帝个面前，愛強自家个心。但係呢，因為世間裡底十分多無無隻个，無無實實，摎自家走，毋好來上帝面前，毋甘願自家得救。透過麼个？透過這邪靈个魔法，佢利用自家四邊樣个四周圍个人，佢曉用自家屋下人，曉用自家親戚，曉用自家老人，曉用自家細伙來講到尾，使到自家个心腸弱，心腸弱，無一條心信上帝。這就係魔妖个做个工作。佢毋甘願自家得了拯救，毋甘願自家得了永久个生命，用千樣千樣樣个辦法，佢摎自家走。Makanya佢可以用千千樣樣个方式摎自家走，自家一樣對佢。係麼个？信心堅強對佢。阿們。千千萬萬个手可以摎自家下，tapi一隻手摎自家上，佢無變。主耶穌个手摎自家上，表示自家个信心全新个，信心變強，心中裡變強，無一個能夠摎自家跌。自家愛來信仰之時，成有人講：「哎喲，頭那痛，毋會來哦。」好多，敢敢靠過去，𠊎愛來。係有人攔你，哦，往擺你，毋係這，這，毋係這，該係往擺，這新个，𠊎愛耶穌。因為往擺，無人傳分𠊎知，得到這个拯救，無人傳分𠊎知，得到這个天家。這下，𠊎食了幾十歲，有人傳分𠊎知，得到這个拯救，得到這永久个生命，得到天堂路。阿們。𠊎往擺乜無人傳𠊎知。食了40零歲人家傳𠊎知，好彩有人傳𠊎知，𠊎今晡日得救。阿們。好彩有人傳分兄弟姊妹知，今下自家得救。信心變強，心中變強。阿們。在自家單儕也有救自家个上帝，自家个anak有救自家得救，自家个爺子哀子有乜自家得救，自家阿公阿婆有帶自家得救，佢做麼有開路分自家，帶好路分自家，得救自家決定單儕佮主耶穌。細貨救自家毋到，makanya成日有兜細貨，阿媽、阿爸、阿婆，往擺自家滅身了，毋好。𠊎愛講兄弟姊妹聽，單淨聽主耶穌个話。阿門。因為佢帶自家paling世間裡恩个，這擺𠊎講了啊，paling佢世間裡將自家幾十年光景，較好較強。Tapi𠊎講有兜成日將了忒久佢不壓，買下炒飯樣落水。帶你去个生意落得樣，哎喲，恁多病痛。一心肝頓了，不自家慢慢走嘛。恁難過樣，係無呢？耶穌毋識放開自家。世間裡頭，該个禮拜𠊎講，毋知會食个幾餐，佢會講自家恁會食無了。係無呢？但係耶穌講，毋使驚，毋使愁，對若食，對若飲。阿門。哈利路亞。因為上帝，𠊎講自家最興个人了，上帝打開自家个腦，打開自家个心，來看上帝个真理，看上帝个光，看个天，上个生个路。係自家个心肝遮忒，思想遮忒，人家傳分自家福音，自家講𠊎毋愛聽了。𠊎無信了，該心肝遮忒，該都凶哦，流淚一生人啊。好彩𠊎相信，你兜儕做了阿公阿婆，做了阿爸阿媽，若个子女有兜信了主，多多禱告分你阿公阿婆，分你阿爸阿姆，使到自家个心肝打開，要接佢个福音，自家得救。阿門。因為自家得救，毋係自家尋來个。頭先𠊎講上帝選自家，毋係自家選佢，自家去毋錢佢个，佢正攞自家錢。阿門。係上帝無選兄弟姊妹，今當晝你兜毋要在這坐。因為上帝惜自家兜儕，佢選你，佢決定自家做佢anak，佮佢共下，天家个有位所，makanya今當晝，自家有這坐到，makanya今當晝，聽online个有聽，信心放穩來。毋好分人搖動，毋好分這世間裡个濕濕濕濕个違法，分自家个信心無忒。第三，練球還有第三啊！自家个盼望放強來，盼望對耶穌放強來，一定毋好徙走，因為頭先个經節佢講到麼个？Jangan mau digeser sedikit pun，一定毋好定徙走自家聽了个福音。自家个盼望對耶穌基督，自家个盼望在單淨耶穌基督，一定毋好徙走。因為這世間攏總愛徙自家走，無要做个事情愛徙自家走，各樣各樣个方式去徙自家个信心走。聖經交代自家，一定毋好徙走。講來講去，信心愛強，心中愛強，盼望毋好徙走。講來講去，又係愛多多來親密佮主耶穌，來多多聽佢个話，來多多來聽道，自家个信心正會強，心正會強，盼望正會強，正會佮上帝共一下，到出尾，轉到天家。因為這世間毋免容易，但係有上帝，下手，自家變得勝个人。拍手分自家主耶穌，哦，自家企起來，哦，自家講哈利路亞。但係呢，因為到在Kisah Rasul第4，使徒行傳第4 12節，恁樣講到。因為這个拯救，這个得救，無有在一隻名，在世間上裡底，在天下裡底，無有一隻名能夠分自家得到永久个生命，單淨在耶穌基督个名，自家正得到這永久个生命，拍手分佢。 哈利路亞。 自家來讚美佢，自家來拜佢。耶穌个名分自家得救，在天下裡底無一隻名，也分自家得救。 在𠊎个心中裡，𠊎毋需要來求佢，因為有上帝。雖然生下有問題，會來到𠊎心中裡，主耶穌若个恩愛，有在 對，主若个恩愛，有在𠊎兜个心中。𠊎一定毋會定徙走𠊎兜个盼望，對耶穌个盼望一定毋會徙走。𠊎兜个心中愛放強，毋好投降。𠊎兜个信心愛放強，越來越強，信心越來越強，心中越來越強，盼望越來越強。 在若面前， 因為在世間裡底，單淨耶穌基督个名，相信佢，信任佢，正得到永久个生命，正得救。因為佢死了分自家。今當晝𠊎相信，自家在這聽這个道，自家个信心越來越強。𠊎禱告，分兄弟姊妹，揸穩佢个信心，聖靈提醒兄弟姊妹，分佢強个信心，分佢強个心，強个盼望，使到𠊎兜儕齊齊曉得出門，兜贏个路，佮上帝共一下，在天家个，因為𠊎兜人在世間攏總暫時个，感謝你，主耶穌。若个恩典已經分了𠊎兜儕，儕分你歇到，本來有問題，本來有病痛，但係𠊎兜求你，你能夠做神蹟分𠊎兜，𠊎兜也相信，𠊎先禱告了，兄弟姊妹，得到若个神蹟了，得到若个身體健康了。感謝你，主耶穌，感謝你，聖靈。 在若面前，耶穌上帝，𠊎兜相信你。耶穌上帝，𠊎兜相信你。 加一。耶穌， 耶穌上帝，𠊎兜相信你。 拍手分自家主耶穌。 哈利路亞！ 主耶穌，你聽下𠊎兜兄弟姊妹，一定相信你，永久相信你。阿們。因為主耶穌準備將位所分𠊎兜天家，𠊎兜毋會放忒𠊎个信心，𠊎禱告攏總若个子女堅強，你祝福佢兜平安快樂，阿們。身體健康，阿們。在耶穌基督个名，𠊎禱告分佢兜。感謝你，聖靈有牽帶𠊎兜个聚會，從頭到尾到出尾。這下今日當𠊎兜愛轉，𠊎兜相信主耶穌有牽帶𠊎兜也轉到屋下。𠊎兜也感謝，𠊎兜有一隻心，出心帶𠊎兜个奉獻，來到上帝个面前，親像這个奉獻，來到主个工作在這地。感謝你，主耶穌。兄弟姊妹，自家雙手擎來，自家个聚會到這為止，自家來轉，自家接上帝个平安快樂，充滿到自家个心中。主耶穌惜自家，毋識放自家，佢做出分自家看，佢死復活，使到每隻相信佢得到永久个生命。聖靈毋識離開自家，佢佮佢同在，帶自家去得勝个路，從這下到永久永久。感謝你聖靈，在天父个名、聖子名，在聖靈个名，自家兜儕禱告，在耶穌基督相信儕講，阿們。哈利路亞！大家請坐。